హాయ్ అండి అందరికీ. స్కూల్కి పోదామని గబగబా రెడీ అయినా తర్వాత నిన్న తెచ్చిన ఉసిరికాయలు అయితే గుర్తొచ్చినాయి. నాకు నిన్న 1 డే ట్రైనింగ్ ఉంటే వెళ్ళిన ఖమ్మం. వచ్చిన తర్వాత మా ఇబ్బాలో ఉసిరికాయలు తీసుకోవాలనేసి అటు వెళ్ళి తీసుకున్నా, పక్క బజార్కి వెళ్ళి. ఇవి నాటకాయలు లడ్లు ఉన్నాయి, చూడడానికి బాగున్నాయి, కానీ అవంటే ఎక్కువ బాగా ఆయిల్ పీల్చుకుంటాయంట. నిన్న ట్రైనింగ్కి వచ్చిన ఒక అక్క చెప్పింది. అందువల్ల ఇక నాటకాయలు అయితే తీసుకున్నా, చాలా బాగున్నాయి. కేజీ అయితే 100 రూపాయలు మనకు జోకిచ్చారు. సాయంత్రం పచ్చడి నేను ఎట్లా పెడతానది ఫుల్ వీడియో పెడతా మీకు. ఆ తర్వాత ఇగో నేను వేస్ట్ మెటీరియల్తో బొమ్మలు చేసుకుంటాను కదా, వాటి కవర్స్ కూడా అయిపోయినాయి. ఈ కవర్స్ కూడా తెచ్చుకున్నా. ఇంతకుముందు తీసుకున్న కవర్లు అయితే బాగా డెలికేట్గా ఉన్నాయి, ఇవి అయితే చాలా మందంగా ఉన్నాయి. కేజీ 170 రూపాయలు. చాలా బాగున్నాయి కవర్లు. ఇవి కూడా అయిపోయినాయి, ఇవి కూడా తీసుకున్నా. బాయ్ అండి. వీడియో నచ్చితే లైక్ చేయండి, మా ఛానల్ని సపోర్ట్ చేయండి.